가장 소중한 당신에게, 당신이라는 존재의 그 자체만으로도 내 삶은 행복으로 가득 채워집니다. 텅 빈 마음의 공간에 당신이 들어와 아름다운 빛으로 물들여 주었죠. 당신을 기다리는 시간은 즐거움입니다. 라일락 향기처럼 은은하게 퍼지는 당신의 흔적을 찾는 것은 그리움입니다. 마음속 깊은 곳에서 당신을 그리는 것은 간절함이라는 이름으로 피어나고, 바라볼수록 더욱 커져 가는 마음은 설렘이라는 단어로 설명할 수 있을까요? 사랑한다는 말보다 더 빛나는 것은 말하지 않아도 전해지는 믿음입니다. 아무 말 없이 당신 곁에 머물고 싶은 것은 편안함이라는 이름의 선물입니다. 당신을 더 이해하고 싶은 마음, 그것은 배려라는 따뜻한 손길입니다. 차가운 겨울도 녹여버리는 당신의 따뜻함은 내 삶의 봄을 선물합니다. 카나리아처럼 맑은 목소리로 당신의 이름을 부르고 싶은 이 마음, 그것은 보고 싶은 마음입니다. 타인이 아닌 내가 당신 곁에 있고 싶은 것은 바람이라는 이름의 간절한 소망입니다. 푸른 하늘과 흰 구름처럼 당신과 하나 되고 싶은 마음은 존중이라는 이름의 깊은 사랑입니다. 하얀 종이 위에 수없이 쓰고 싶은 말, 그것은 사랑, 오직 사랑입니다. 당신이라는 존재는 내 삶의 가장 큰 축복이며 가장 소중한 선물입니다. 당신이 있어 행복합니다. 당신이 있어 사랑합니다. 당신이 있어 행복합니다. 당신이 있어 행복합니다. 당신이 있어 사랑합니다. 당신이 있어 행복합니다. 당신이 있어 행복합니다. 당신이 있어 사랑합니다.